ศน์สอนให้พรเกื้อกูล เจ้าคณะตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้า ตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน เจริญมั่ง เจริญมี เจริญศรี เจริญสุข จุ่งบังเกิดมีกับสาธุชน ตี๋นจองห้องวัดจุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา ดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา สาระน่าฮู้ เรื่องราวต่างๆ มาอู้มาจ๋า กับป้อออกแม่ออกศรัทธานาบุญทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป และทุกวันปุธเฮาก็ปะกั๋นตางคลื่นวิทยุสีขาวเปื้อจาวประชา โดยเมตต๋าของต้านเจ้าจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานีวิทยุ คลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นผู้อำนวยก๋านสถานีวิทยุทุกๆ คลื่น ทุกๆ เครือข่าย ตี้ได้เมตต๋าถวายเวลาหื้อกับตางรายก๋าน นำเอาสิ่งสาระน่าฮู้ เรื่องราวต่างๆ และพระธรรมเตสนาแบบปื๊นบ้านล้านนาสลับกั๋น นำมาเสนอหื้อกับป้อออกแม่ออกศรัทธานาบุญ ได้ฮับฟังกั๋น โดยเฉพาะคลื่นวิทยุสีขาวเปื้อจาวประชาเฮาก็ส่งสัญญาณกั๋นตั้งแต่ครอบคลุม ควบคุมตางภาคเหนือเฮา ตั้งแต่จังหวัดน่านเป๋นต้น มาจ๋นเถิงตางเจียงใหม่ ละปูน ลำปางเฮานี้ ก็ขอบคุณแถมครั้งนึ่งเน่อ กับเจ้าหน้าตี้จ้างเทคนิค ตลอดจ๋นตางผู้อำนวยก๋านตวย และตี้สำคัญกราบขอบพระคุณ ในเมตต๋าบารมีของต้านจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีแม่ข่ายหลักก็คือ 104.50 เมกะเฮิรตซ์ ทั้งตางสถานี ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์สด ซึ่งต้านจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ได้ควบคุมดูแลด้านเทคนิคก๋านกระจายเสียงทั้งภาพและเสียงตวย ตลอดจ๋นตางต้านผู้อำนวยก๋านคลื่น 96.0 เมกะเฮิรตซ์ อันมีป้อครูวัลลภ นามวงศ์พรหม เป๋นผู้อำนวยก๋านสถานีตวย ขอบคุณทุกท่านเน่อ และสำคัญเหนืออื่นใดก็คือ ถ้าอู้ไปเตสน์ไปบ่มีใผฟังก็บ่ม่วนเนาะ ขอบคุณอนุโมทนากับสาธุชนญาติโยมทุกๆ ท่านตี้ได้ติดต๋ามฮับฟังตลอดจ๋นฮับชมตางหน้าจอเฟซบุ๊กไลฟ์มาโดยตลอด ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาจ๋ามาปบมาปะกั๋นเนาะ ทั้งตางเฟซบุ๊กไลฟ์ก็ดี ทั้งตางวิทยุก็ดี เบื้องต้นเวลาก็เว้ย เผลอปะลับปะแป๊บก็เดี๋ยวไป 10 กว่านาทีละ เอาสาระสิ่งดีๆ มาอู้มาจ๋ากั๋นเหียก่อน เปื้อบ่หื้อเสียเวลาของตางสถานีเนาะ ก็วันก่อนๆ ตุ๊ลุงได้เอาสาระเรื่องราวเกี่ยวกับวัฒนธรรม ประเพณี ตลอดจ๋นศัพท์ กำอู้กำจ๋า ตี้เฮาเหล่าพุทธบริษัท ป้อออกแม่ออกศรัทธา จ จะได้ใจ๊กับพระสงฆ์องค์ข้าเจ้าก็ดี หรือว่าใจ๊สรรพนามต่างๆ ก็ได้อู้ได้จ๋า นำมาเสนอหื้อกับญาติโยมตังหลาย เปื้อเป๋นก๋านประดับความฮู้ เปื้อป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่ ญาติโยมศรัทธา ตลอดจ๋นลูกหลานเยาวชนเฮา ตี้ได้ติดต๋ามฮับฟังกั๋น อาจจะยังบ่ใค่ฮู้เตื้อ ยังบ่เข้าใจ๋เตื้อ ยกตั๋วอย่าง อย่างตี้อู้ไปบางเตื้อ ตุ๊เจ้าตุ๊นายเปิ้น เจริญปอนญาติโยม หรือเจริญปอนอี่ป้อนั้นแม่นี้ ก็เดี๋ยวจะได้ยินแม่อุ๊ยนะ เจริญปอน เนี่ย บางเตื้อก็ถามว่าผิดก็ มันก็บ่ผิดนะ เพราะว่าเฮาบ่ฮู้ แต่ถ้าเฮาฮู้แล้วก็เอาไปใจ๊หื้อมันถูกต้องนะ เวลาญาติโยมจะอู้กับตุ๊เจ้า ตุ๊เจ้าจะอู้กับญาติกับโยม บางเตื้อก็มันอาจจะสับสนกั๋นไป ตุ๊เจ้าอู้กับโยมก็ต้องใจ๊กำว่าเจริญปอนนะ เจริญปอนโยมนั้นโยมนี้ อย่างเฮาจะได้ยินกี้ต้านอนารโยอู้ไปนะ เจริญปอน เนี่ย แต่ส่วนมากเปิ้นจะบ่ใจ๊กำว่าครับผม ครับผม กับญาติโยมศรัทธานี่ มันบ่ค่อยถูกต้อง สรรพนามแตนตั๋วนี่ก็สำคัญ ตี้พระเจ้า แต่โดยความตี้ว่า พระเจ้าพระสงฆ์อาจจะเกยอู้เกยนี้ก็เป๋นกำตี้มันจะม่วนนะ ครับผม ครับแม่ ครับป้อ แต่คนตี้เปิ้นอาจจะมีทิฐิอีกเนาะ ฟังหน่อย เขา ตุ๊เจ้าหมู่นี้ยังอู้บ่ฮู้เรื่อง อู้บ่ฮู้สรรพนามแตนตั๋ว มาครับมาผมใส่ญาติใส่โยมอีกก็มี แต่ถามว่ามันก็ผิดหยังอะ แต่มันบ่ค่อยถูกกั๋นในก๋านใจ๊ศัพท์แตนตั๋วอี้ อันนี้ก็ตุ๊ลุงเอามาเล่าหื้อฟังละ อันนี้มาทวนบ่ดาย เวลาเฮาจะอู้จะจ๋าก็ กับตุ๊เจ้าพระนาย โดยรวมภาคเหนือเฮานี่ก็ไหว้สาเจ้าตุ๊ลุง ตุ๊ลุงนี่ก็เป๋นกำสรรพนามปื้นบ้านเฮาแต๊ๆ เหนือเฮานี่ ตุ๊ลุง ตุ๊อุ๊ย ตุ๊ปู่ หมู่นี้ ถ้าเป๋นบ่าเดี่ยวนี้เปิ้นมีสรรพนาม เปิ้นมีอะหยังก็สมณศักดิ์ เปิ้นมีสมณศักดิ์เป๋นพระครู เป๋นเจ้าคุณ เป๋นนั่นเป๋นนี้ ก็เฮาก็มาอู้มาจ๋า ใจ๊สรรพนาม หื้อมันถูก มันแต๊ มันถูก มันอันนี้ตวย ฟังมันรื่น เนี่ย อย่างถ้าเปิ้นเป๋นพระเจ้าคุณ กำว่าเจ้าคุณก็ตั้งแต่พระราชาคณะขึ้นไป ก็ใจ๊สรรพนามแตนเปิ้นว่าพระเดชพระคุณ พระเดชพระคุณต้านเจ้าคุณ เนี่ย แต่จะเป๋นอันนั้นก็คือตุ๊เจ้า แต่ว่าหื้อมันถูกต้องบ่ดาย อันนี้เอามาทวน เอามาเล่าหื้อเนาะ ก็วันนี้จะนำเสนอเกี่ยวกับเรื่องผีๆ สางๆ อยู่ อันนี้ต๋ามกำเรียกร้อง ต๋ามกำขอญาติโยมศรัทธา ตี้ได้โทรศัพท์มาขอ ตุ๊ลุงก็ไปสรรหาไปเซาะค้นคว้า ครูบาอาจ๋ารย์ก็หลายรูปหลายต๋นหลายองค์ ตลอดจ๋นนักจัดรายก๋านหลายต้านเปิ้นก็เอามาอู้พ่องละ หื้อญาติโยมศรัทธานำมาเสนอกั๋น ก็ยังบางต้านก็อาจจะบ่ตันได้ฟังอะเนาะ ใค่ฟังแหมโทรศัพท์เข้ามา ตุ๊ลุงก็เอามาเสนอหื้อฟัง วันนี้ อย่างวันนี้พวกเฮาได้ยินกั๋นหลายเนาะ ตั้งแต่เมืองน่าน เมืองแป้ ละปูน ลำปางสด แผวเมืองฝาง เมืองเปานะ เพราะวันนี้คลื่นสีขาวเฮาได้นำเสนอ แล้วก็หื้อโอกาส หื้อเวลากับตุ๊ลุง วันก่อนได้อู้ได้จ๋าไปเถิงเรื่องวัฒนธรรมประเพณีก๋านเลี้ยงผี ผีปู่ผีย่า สิ่งเคารพนับถือบรรพบุรุษบรรพชนของเฮาได้นำมาเล่ามาอู้ไปละ ญาติโยมตางคลื่นสีขาวเฮาอาจจะได้ยินพ่อง บ่ได้ยินพ่อง แต่ตาง 104 นี่ 96 นี่จะได้ยิน เพราะว่าคลื่นสีขาวเฮาปะกั๋นเฉพาะวันปุ๊ด อาทิตย์นึ่งเฮาปะกั๋นวันเดียว ก็อาจจะบ่ได้ยินเรื่องตี้ตุ๊ลุงได้อู้ไปวันก่อน วันก่อนก็จะมีผีกะ มีผีมด ผีเม็ง ผีปู่ ผีย่า หมู่นี้ ผีสือ ได้อู้ได้จ๋าไปละ วันนี้ยังค้างแหมหลายผีอยู่ แต่ว่าก็ก้อยๆ ทยอยเอามาอู้มาจ๋าหื้อกับญาติโยมศรัทธาเฮาเน่อ ตี้ญาติโยมตังหลายถามว่า ตุ๊ลุง ได้ยินเปิ้นว่าผีขี้หมาอะ มันมีแต๊วะ ผีขี้หมา ผีเจ้าตี้หมู่เนี่ย มันมีแต๊วะ ก็มีแต๊บ่แต๊ ตุ๊ลุงก็บ่ฮู้เน่อ เพราะตุ๊ลุงก็บ่เกยเป๋น ก็เอาเรื่องราวตี้เปิ้นลิขิตได้เขียนไว้นะ เอามาอู้หื้อฟัง ก็ส่วนมากก็จะเป๋นเรื่องเล่า สืบๆ กั๋นมาตั้งแต่บรรพชนเฮา อย่างตี้ตุ๊ลุงเอามาเล่านี่ก็คือเอามาจากหนังสือ หนังสือข่วงผญา ของมหาวิทยาลัยราชภัฏเจียงใหม่ ซึ่งเปิ้นก็สืบถามเรื่องราว แล้วก็เอามาลงเขียนไว้ เปื้อบ่หื้อมันสูญมันหายไป อย่างผีโพงเนี่ย ผีโพงตุ๊เจ้าก็อู้หื้อฟังไป วันนี้ก็จะอู้เถิงเกี่ยวกับเรื่องของผีเจ้าตี้ ผีเจ้าตี้ ได้อู้ได้จ๋าหื้อฟัง เจ้าตี้นี่เป๋นจาใด ผีเจ้าตี้ ผีเจ้าตี้ ตี้ล้านนาเฮานี่จะมีกู้บ้านกู้จองอะ แต่บ่าเดี่ยวนี้ก็เริ่มจะสูญหายไปละ เนื่องจากวิวัฒนาการตางโลกมันเจริญ สิ่งเหล่านี้ก็เริ่มจะเลือนลางหายไป แต่วันนี้ก็จะเอามาอู้มาเล่าหื้อฟังต๋ามตี้ญาติโยมใค่ฮู้ เปื้อประดับความฮู้ตวย ผีเจ้าตี้ก็คือผีตี้ฮักษาประจ๋ำอยู่ตี้ใดตี้นึ่ง คนเมืองโบราณเฮาเปิ้นถือว่า ต้นไม้กู้ต้น ก๋อหญ้ากู้ก๋อ มีผีฮักษาอยู่ ดังนั้น คนโบราณเมื่อเตียวตางไก๋ ถ้าอิดหิวไปหยุดไปพักไปผ่อน ไปจอดไปยั้ง อยู่ตี้นึ่งตี้ใด เปิ้นก็จะบอก จะขออนุญาตผีเจ้าตี้ทุกครั้งตี้ไป ถ้ามีก๋านกิ๋นข้าวกิ๋นน้ำนอกบ้านนอกเฮือน ก็จะต้องมีก๋านสังเวยข้าวและอาหาร ก็คือแป๋งกับข้าว เครื่องสังเวย เครื่องบวงสรวงน้อยๆ บ่ใจ้บวงสรวงชุดอลังก๋าน บ่ใจ้นะ เฮาจะหันว่าคนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อน ญาติปี้น้องเฮาตี้เวลาไปกั๋น เดินต้าเดินตางไก๋อะ ไปรถไปราง ขึ้นรถลงเรือไปเหนือล่องใต้นะ ทุกครั้งเวลาเปิ้นไปจอดไปพักไปยั้ง กิ๋นข้าวกิ๋นน้ำตี้ไหน อย่างสมมุติเฮาจะไปตางรถ ไปจอดไปพักไปยั้ง ต๋ามศาลาตี้พักกา ต๋ามต้นไม้ต้นตอกกั๋นเนี่ย เวลาจะกิ๋นข้าวกิ๋นน้ำ เปิ้นก็จะบี้เอาข้าวแก๋งอย่างต่างๆ เนี่ย อาหารก๋านกิ๋นน่ะ สักกำสองกำน้อยๆ อย่างละน้อยละน้อยหมู่นี้ หื้อแก่ผีเจ้าตี้ สมมุติสุมาเต๊อะ จะไปถ่ายหนัก จะไปถ่ายเบา นอกเขตบ้านเขตเมือง เปิ้นก็จะขออนุญาตลอ ขออนุญาตบอกกล่าว ได้ยินป้ออุ๊ยแม่หม่อน เปิ้นก็จะสอนสืบมา สุมาเต๊อะเนาะ เจ้าตี้เจ้าดิน ขออนุญาตถ่ายหนักถ่ายเบา เนี่ย เปิ้นจะบอก ยิ่งถ้าเป๋นก๋านเดินต้าเดินตาง ไปพักแรมในป่าเขาลำเนาไพร ตี้ไหนก็ต๋าม พักแรมระหว่างตางก็ดี ก็ยิ่งเป๋นสิ่งจ๋ำเป๋นตี้จะต้องบอกกล่าวหื้อกับเจ้าตี้เจ้าตางได้ฮับทราบ เนื่องจากเจื้อว่าจะป้องกั๋นภัยอันตรายตี้มันจะเกิดขึ้นบ่หื้อมี แล้วก็ยังได้ฮับก๋านคุ้มครองปกปักฮักษาจากผีเจ้าตี้ตวย ก๋านกระทำเช่นเดียวกั๋นเนี่ย บ่ว่าจะแม้แต่คนก็เหมือนกั๋น อันเนี้ย ถ้าเฮามาแฝงเฮามาอู้นะ ไปคนเฮา ลูกหลานตานเต้า แม้กระทั่งพระเจ้าพระสงฆ์นี่ สังเกต พอเวลาเปิ้นไปหั้นไปนี่ อี่ป้ออี่แม่ตี้เปิ้นฮู้ไปหั้นไปนี่ เจ้าตี้ เจ้าตี้คนเฮาก็เหมือนกั๋น ก็คือเจ้าของท้องที่ เจ้าของบ้าน ยกตั๋วอย่างอย่างพระเจ้าพระสงฆ์ เวลาเปิ้นจะไปพักไปย้าง ไปแนมแก๋มฮือ ไปพักวัดนั้นวัดนี้ อันดับแรกไปเถิงก็ต้องไปกราบต้านเจ้าอาวาส ถ้าเป๋นนี่ก็คือเจ้าตี้นะ เจ้าของท้องตี้ ไปบอกต้านเจ้าอาวาส หรือผู้ปกครองดูแลในวัดนั้นว่า โอ้ อันผมมาจากหั้นจากนี่เน่อ มาจากเจียงใหม่ จ๋นค่ำจ๋นมืด ขออนุญาตได้พักผ่อน ได้จ๋ำวัดจ๋ำนอนตี้นี่สักคืนเน่อ วันพูกก็จะได้เดินต้าเดินตางต่อ ไปกราบขออนุญาตเปิ้น เปิ้นก็จะอนุญาตหื้อพร้อม บางวัดเปิ้นก็มีห้องพักรับรอง เปิ้นก็จะเปิดห้องเปิดหยังหื้อ ถ้าบ่มีห้องพักรับรอง เปิ้นก็อาจจะเตรียมเสื่อ เตรียมหมอน เตรียมผ้าหยังหื้อ เป๋นก๋านปฏิสันถารต้อนฮับ นะ เนี่ยคือ บ่ว่าผี บ่ว่าคนนะ ไปไหนก็จะต้องบอกต้องกล่าว แล้วก็ต๋อนจะปิ๊ก ต๋อนจะย้ายจะไป จะเคลื่อนจะคายไป ก็ต้องไปบอกไปกล่าวหื้อเปิ้นแหม พร้อมกับเก็บสิ่งของสัมภาระ ถ้าเป๋นพระเจ้าพระสงฆ์ เวลาไปพักไปหั้นตี้นี่ ก็ต้องดูแลทำความสะอาดหื้อเปิ้น เอาเต้าตี้จะทำได้ แต่ก็ต้องพยายามหื้อมันคืนสภาพเดิมของเปิ้นหื้อนักตี้สุด บ่ว่าจะเป๋นตี้หลับตี้นอน ห้องน้ำห้องท่า ก็ทำล้างทำความสะอาดหื้อเปิ้น แล้วก็ไปกราบลาบอกลาเปิ้น เผลอๆ เปิ้นยังถวายนะ ถวายภัตตาหาร ถวายจังหันเจ๊า ถ้าเป๋นมื้อเจ๊ามื้อเพลหมู่เนี่ย เปิ้นก็จะถวาย หรือบางวัดตี้เปิ้นปอมีบารมีปอ โอ้ ขอมอมถวายก้ารถตวยเน่อ ได้ตวยก้ารถตวย อันนี้คือสิ่งตี้ดี คือก๋านไปหาไปบอกเจ้าตี้ ผีสางนางไม้ก็เช่นเดียวกั๋น นะ ตี้บอกไปตะเกียะ ทุกต้นไม้ ทุกก่อหญ้า มีผู้ฮักษา เนี่ย คนโบราณเปิ้นจะเจื้อ คนโบราณเปิ้นจะถือเรื่องหมู่นี้ แต่คนปัจจุบันนี้อาจจะถือเป๋นเรื่องค่ำครึ ถือเป๋นเรื่องไร้สาระ แต่แล้วมันแฝง คือก๋านไปลามาไหว้เต๊อะ พยายามเอามาใจ๊ ลูกหลานตานเต้าเฮาบ่าเดี่ยวหลวงพ่อเนี่ย ไปไหนบ่บอก บ่นับบ่ถือเจ้าตี้เจ้าตาง ก็คือเวลาไปบ้านเปื้อน ไปบ้านฝูง หมู่เนี่ย แม้กระทั่งถ้าว่าคนบ้านพระเณรบ่าเดี่ยวก็เหมือนกั๋นเต๊อะ บ่ได้ว่าของใผเน่อ แต่ความเป๋นจริงจะเป๋นเช่นนั้นละบ่าเดี่ยวนี้ มาวัดก็บ่ไหว้บ่สาตุ๊เจ้าพระเณร บ่บอกต้านเจ้าอาวาส บ่บอกผู้ดูแล มาแผวก็เข้าห้องเข้าหอกั๋น จะปิ๊กก็ปิ๊ก บอกไปก็บ่ลา มาก็บ่ไหว้ ลูกหลานบ่าเดี่ยวไปนั้นยิ่ง ถ้าเป๋นเจ้าตี้เจ้าแดน ต๋ามต้าต๋ามตางซ้ำยิ่ง สุมาเต๊อะ จะไปหนักไปเบา เมา เมาบ่ไป อันเนี้ย เฮาจะว่ามันบ่แต๊ก็บ่จั่งแต๊นะ มันจะมีเรื่องมีราวมีหยังเกิดขึ้น คนแต่ก่อนเปิ้นจะถือหมู่นี้ แล้วก็ตี้สำคัญคือเปิ้นจะมีสติ มีสัมปชัญญะกำกับ ไปหั้นไปนี่เปิ้นก็บ่ใจ้ไปฮีบไปฟั่ง แต่ก็บ่ใจ้เถิงกับไปจ๋าอย่างเต่า บ่ใจ้ อู้ง่ายๆ ก็คือเปิ้นจะมีธรรมะ มีสิ่งอย่างตี้อยู่ในจิตในใจ๋ ไปพักไปจอดไปยั้งตี้ไหน หื้อความเคารพต่อสถานที่ แม้แต่อย่างเนี้ย ไปไหว้ผีเจ้าตี้ จะกิ๋นจะนอนก็ต้องบอกต้องกล่าวหื้อเปิ้น บอกกล่าวเสร็จ แม้แต่จะไป ถ้ามี สมมุติไปจอดไปพักยั้งต๋ามก๋างต้าก๋างตาง ไปพักกิ๋นข้าวกิ๋นน้ำเสร็จก็ต้องเก็บนะ ขยะอะหยังต่างๆ บ่ใจ้กิ๋นแล้วเฮียบเบ้อ อันนั้นน่ะ มันเดี๋ยวจะโดนโขบหำอะ ไปพักบ้านเปิ้น บ้านเมืองเปิ้น วัดเปิ้น จะปิ๊กก็ปิ๊ก ตี้นอนเฮียบเบ้อ ขยะเฮียบเบ้อ บ่เก็บไปหยังสักอย่าง ถ้าว่าผีคนมันก็แจ้ง เอ้า กูอุตส่าห์เปิดหื้อพักจอดยั้ง จะปิ๊กแล้วปอมยังบ่เก็บ ป๋ายปอสตางค์ก็บ่ฮอมเปิ้น ก้าน้ำก้าฟืนก้าไฟบ่ได้สักอย่าง ต้องมาเผี้ยวมากวาดเฮาแหม อันนี้เป๋นสิ่งตี้บ่เหมาะสมเน่อ เรื่องกับเจ้าตี้เจ้าแดน ผีเจ้าตี้เนี่ย เพราะผีขบหัวเนี่ย ผีเจ้าตี้เจ้าแดน เพราะนั้นเฮาก็ต้องดูแล หรือว่าปฏิบัติ แล้วก็ยังมีเรื่องเล่าประกอบนะ เรื่องผีเจ้าตี้นะ เปิ้นบอกว่ามีป้อก๊า ป้อก๊ากลุ่มนึ่งก็ ถ้าในสมัยก่อนนะ ป้อก๊านี่จะเป๋นปี้น้องจาวไตเนาะ ปี้น้องเป๋นไตใหญ่ ประกอบด้วยป้อก๊าจาวไตใหญ่หกคน คนปื๊นเมืองเฮานี่เปิ้นฮ้องปี้น้องไตใหญ่ฮ้องเงี้ยว เงี้ยว ป้อก๊าคนเมืองคน ไปตวยกั๋นเนี่ย ก็ได้นำเอาสินค้าของก๊าของขายเนี่ย ต่าง ต่างนี่เป๋นกำเมือง ถ้ากำไทยเปิ้นฮ้องบรรทุก ภาษากลางเปิ้นฮ้องบรรทุก แต่กำเมืองเอาต่าง ต่างบนหลังงัว แล้วก็ปากั๋นออกเดินต้าเดินตางไปก๊าไปขายต่างบ้านต่างเมือง เมื่อไปเถิงตี้มันเลิ็กในป่า คนแต่ก่อนมันถนนหนตางมันบ่ใจ้เจริญเหมือนบ่าเดี่ยวเนาะ เปิ้นจะเตียวใจ๊ล้อ ใจ๊งัว ใจ๊หยังต่างไป บรรทุกไป ป้อก๊าคณะนี้ก็เหมือนกั๋น ประกอบด้วยปี้น้องไตใหญ่ หรือปี้น้องเงี้ยว แล้วก็คนเมืองไปตวยกั๋น ป้อก๊าตังหลายก็ปากั๋นไปพักแฮมแกมมื้อต่างบ้านต่างเมือง ไปเถิงตี้บริเวณป่าแห่งนึ่ง ไปเถิงป่าตี้นึ่ง ป้อก๊าตี้เป๋นเงี้ยว หรือปี้น้องไตใหญ่เนี่ย เปิ้นก็ได้ปากั๋นหุงหาอาหาร เพราะว่าไปจอดไปพักแล้วก็คือจะเยียะกิ๋นเยียะว่ากั๋นฮะ มีตึงเหล้ายา พกไปตวยลอ แล้วก็กิ๋นกั๋นดื่มกั๋นอย่างสนุกสนานม่วนงันสันเล้า ส่วนป้อก๊าคนเมือง ป้อก๊าคนเมืองนี่ ก่อนตี้จะกิ๋นข้าวกิ๋นน้ำมะแลงน่ะ เปิ้นจะแบ่ง บิแบ่งใส่ต๋อง ใส่ใบต๋องนะ แล้วก็เอาไปไล่วางต๋ามเก๊าไม้เต๊าตอกต้นไม้ใหญ่ไม้หลวง พร้อมกับแป๋งปากตวงหยุมหยิมหยุมหยิมอยู่ ก็คือไปบอกกล่าว อย่างตี้ตุ๊ลุงบอกตะเกียะ ขอพักขอจอดขอยั้งตี้นี่สักคืน สักหว่างสักคราวเน่อ ขอผีเจ้าตี้เจ้าแดน ขอพระแม่ธรณีเจ้าตี้ เตพยดาอาฮักรุกขเตวดาก็ฮ่ำไป ขอได้ปกป้องคุ้มครองหื้อปลอดภัยนอนดีหลับดี จะไปหื้อมีอะหยังมาราวีอย่างเน่อ เปิ้นก็จะบอกจะกล่าว ปรากฏว่าในคืนนั้นหลังจากตี้กู้คนกิ๋นข้าวกิ๋นน้ำกิ๋นเหล้ากิ๋นหยังกั๋นเสร็จเรียบร้อยละ กู้คนต่างก็ไปหลับไปนอนด้วยความเมื่อยล้าอ่อนเพลียตี้เตียวตางไก๋ ในเวลาดึก ตกดึกมาของคืนนั้น เมื่อวันเป๋นเวลาของคน เมื่อคืนเป๋นเวลาของผี ผีต่างๆ ในป่า บ่ว่าจะเป๋นผีอาฮัก ผีเจ้าตี้เจ้าแดนต่างๆ นั้น ตี้ได้ฮักษาดูแลอยู่ในสถานตี้ในบริเวณนั้นๆ ต่างก็จะฮ้องกั๋นแล้วลอ เถิงเวลาตี้จะออกไปเซาะว่าหากิ๋น ผีก็ยังคนเฮาเนี่ย โวเวโวกเวกกั๋น ฮ้องกั๋นไป เปิ้นบอกว่าจับใจ๋ความได้ว่า ผีต๋นนึ่ง ผีต๋นนึ่งฮ้องจวนผีแหมต๋น ก็คือสหายกับไอ้เด้อเปื้อนกั๋นนั้นน่ะ ว่า โอ้ วันนี้เฮาปากั๋นไปเซาะหาแมงขาลายมากิ๋นบ่ ฮู้จักก่อ แมงขาลาย แมงขาลายก็คือป้อก๊าไตใหญ่ ป้อก๊าเงี้ยว เฮาจะหันว่าแต่ก่อนเนี่ยเปิ้นจะสับขากั๋นลอ ปะโต้ ตั้งแต่เก๊าขาไปแผวๆ ฮิมหัวเข่าอะ ลายขุยยุ่ย บ่ฮ้อง ผีมันฮ้องหมู่นี้ หมู่ปี้น้องไต ปี้น้องเงี้ยวนี่ว่า แมงขาลาย ก็คือหมู่ตี้สับขาลายพุ้ยน่ะ เออ วันนี้เฮาไปเซาะกิ๋นแมงขาลายกั๋นบ่ เนี่ย ผีแหมต๋นก็บอกว่า โอ้ วันนี้ข้าไปบ่ได้ อะหยังอะ ไปบ่ได้ เพราะว่าวันนี้ข้ามีแขก นั่นแหละ ผีเปิ้นก็มีแขกนะ แขกเปิ้นมาขอพักขอนอนตี้บ้าน สหาย นี่ลอ ผีนะมันฮ้องกั๋นนะ สหาย เอาแมงขาลายมาฝากข้าตวยเน่อ แขกเจ้าของผีนะ แขกของเจ้าของผี ตี้หมาย ตี้ บอก อันนั้นก็คือป้อก๊า ป้อก๊าคนตี้เป๋นคนเมืองน่ะ ตี้ก่อนจะพักจะนอนน่ะ ตี้บอกตี้กล่าวตี้ขออนุญาต แล้วก็ขอผีเจ้าตี้เจ้าแดน อาฮักต่างๆ ปกป้องคุ้มครองน่ะ เนี่ย ผีตี้ฮักษาเนี่ยไปบ่ได้ บอกว่า โอ้ ไปนี้ไปบ่ได้ มีแขก แขกมาขอพัก เมื่อเถิงเวลาเจ๊า เมื่อเจ๊า รุ่งอรุณแสงเงินแสงทองขึ้นขอบฟ้า ป้อก๊าตี้มาพักมาจอดก็ต่างก็จะต้องเตรียมพร้อมตี้จะเดินต้าเดินตางเตียวตางไปต่อ ป้อก๊าคนเมืองตื่นมา ก็เก็บข้าวเก็บของ เตรียมพร้อมเอาข้าวของต่างๆ ขึ้นต่างบนหลังงัว เก็บกวาดเผี้ยวต่างๆ แล้วก็บอกลา ไปบอกไปลาเจ้าตี้ พระแม่ธรณี ผีอาฮัก รุกขเตวดาต่างๆ อย่างป้ออุ๊ยแม่อุ๊ยครูบาอาจ๋ารย์เปิ้นสอนเปิ้นบอกอะ อย่างจะเข้าวัดเปิ้นจะมีกำตักเตวดาลอ ไปวัดก็ อิมัสสมิง อารามเม เตวตา วสันตา สุขิตา โหนตุ เปิ้นตักเตวดา อารามเมก็คือวัด ไปวัด ถ้าไปสุมาเต๊อะ อู้หอเฮือนดี ไปป่าจ๊าป่าเฮี้ยว เปิ้นก็ตัก ก่อนจะเข้าไปเฮี้ยวก็ อิมัสสมิง โสสาเน หรือสุสาเน เตวตา วสันตา สุขิตา โหนตุ ตักผีไปเฮี้ยวป่าจ๊า สุสาเน โสสาเน คือในไปเฮี้ยว ถ้าไปต๋ามป่าต๋ามเขาก็รุกขเตวา ตักเตวดา อันนี้เปิ้นจะมีกำ เนี่ย มันเป๋นสิ่งตี้ดี บรรพชนครูบาอาจ๋ารย์เฮาเปิ้นบอกหื้อทุกหย่อมหญ้าทุกตี้ทุกอย่างไป อันนี้วกเข้ามาเถิงเรื่องนี้ก็เหมือนกั๋น พอแจ้งมาคนเมือง ตี้ก่อนจะนอนจะกิ๋น ก่อนจะนอนเปิ้นก็จะบอก ต๋อนนี้จะไปแล้ว ไปขอบคุณผีตี้จ้วยปกป้องคุ้มครอง เมื่อเดินตางออกไปสัก 10 ก้าว 20 ก้าว แหงนขึ้นไปต้นไม้ โอ้ ภาพตี้หันก็คือ ขาของป้อก๊าเจ้างิ้ว ห้อยต๋ามกิ่งไม้ไปหมด เพราะอะหยัง เพราะว่าถูกผีป่าฆ่าต๋ายเมื่อตะคืนน่ะ ตี้ป้อก๊าคนเมืองรอดป๊นจากภัยมืดเหล่านี้ ก็เพราะว่าเปิ้นบ่ละฮีต บ่ละจารีตประเวณี ตี้บรรพชนโบร่ำโบราณคนบ้านคนล้านนาเปิ้นได้สั่งได้สอนไว้ ไปหยุด ไปพักกิ๋นข้าวระหว่างต้าระหว่างตาง หรือจะพักค้างคืนตี้ไหนตี้ใด ก็จะบอกจะกล่าว ถ้าจะกิ๋นเวลากิ๋นข้าว ก็จะมีข้าวป๋าอาหาร หื้อเจ้าตี้ ผีเจ้าตี้เจ้าแดนเปิ้นกิ๋นก่อน เวลาจะพักจะจรไปค้างไปคืน ก็หื้อบอกขออนุญาตจากเจ้าตี้ ประเพณีนี้ก็ยังมีมาจ๋นเถิงคนล้านนาเฮาในปัจจุบันนี้ แต่อย่างตี้ตุ๊ลุงบอก ก็เริ่มตี้จะเลือนลาง โดยเฉพาะลูกหลานตานเต้า เยาวชน วัยรุ่น หนุ่มสาว รุ่นใหม่ บ่ใค่ฮู้ละ ซ้ำเตื้อ กิ๋นนั่นกิ๋นนี่ขว้างไปเลย ยิ่งไปกิ๋นเหล้ากิ๋นเบียร์ สวนเสเฮฮา กระโชกโฮกฮาก กิ๋นกั๋นไป อันเนี้ย บ่ฮู้นะ ตุ๊ลุงกึ๊ดคนเดียวนะ กิ๋นไปกิ๋นไปได้ตี้แต่ก็ได้จดละกุยกั๋นพ่องนะ มีเรื่องมีราวกั๋นพ่อง เพราะบ่ใค่สน มันก็มีนะ เนี่ย เปิ้นว่าไม่เชื่ออย่าลบหลู่ ถ้ากิ๋นก็ยังมีสติ คนมีสติมันก็ตั้งแต่จะกิ๋นแล้วลอ จะกิ๋น นี่จังหันมันก็ลอ แต่คนบ้านอู้ซื่อๆ เวลาเขาจะกิ๋นเหล้าอะ เขาจะถอกใส่ก๊อกเหียน้อย เอาไปวางเจ้าตี้ก่อนนะ แล้วก็เจิญเปิ้นจะกิ๋นกั๋นไป อู้กั๋นไป มันเหมือนยังจะมีอะหยังมาเตื๋อนน่ะ มีเรื่องบ่มีราว แต่รุ่นใหม่บ่าเดี่ยวลองผ่อเต๊อะญาติโยมตังหลาย ลางเตื้อก็หันนะ สังเกตหันอยู่ บ่ว่าในบ้าน บ่ว่าหน้าวัดนะ ว่านี่หน้าวัดนี่ก็จังมี ตุ๊ลุงอยู่ในวัดยังฮู้เปิ้นกิ๋นบ่กิ๋น มันมีกล้อง ปอเฮาต๋าทิพย์บ่าเดี่ยวนี้ เอาไปนะ ยังเหมือนเดิมนะ เฮ้อ ต๋าทิพย์ก็นัก ห้องน้ำห้องท่าจะหั้นจะนี่ ปะโธ่ มีเหียกู้ซอกกู้มุมนะ ถ้าเฮาบริสุทธิ์ผุดผ่องเนี่ย มันติดเต๊อะ มันต้องเดือดร้อน แต่ถ้าบ่บริสุทธิ์ไป มันหยังเปิ้น ระวังหื้อดี อันนี้ตี้หันจะกิ๋นปุ๊บ ขวดก้า หยังก้า เหียบเบอะ ไอ้ตี้ ไอ้ยักษ์และแฮงซ้ำยิ่ง กิ๋นแล้วบ่ปอขวดขว้าง ต๋ามถนนหนตาง ต๋ามตี้เปิ้นเตียวแตกเบอะแตกเบอนะ สุดท้ายหยัง เปิ้นแจ้งหัว เนี่ย เจ้าตี้แจ้งหัว เจ้าตี้ก็ใผ ก็คนตี้เปิ้นเตียวหั้นพ่องเนี่ย สุมาเต๊อะ ฮากเลือดตับปุด ปะโธ่ ปะลอกรรมอะ กรรมตี้เป๋นมังคละหั้นน่ะ กิ๋นแล้วก็ทำความเสียหายหื้อเปิ้น เปิ้นจะแจ้งหัว โอ้ รถจะมาจนต๋ายเหียอะ อันนี้บ่ใจ้ตุ๊ลุงแจ้งนะ หมู่ตี้เปิ้นใจ๊ถนนหนตางตี้ไปกิ๋นเหล้าเมายา เอาขวดเหล้าขวดเบียร์ไปตุ๊บต๋ามขัวพ่อง เมื่อก่อน โอ้ หน้าวัดนี่ พระเณรพ่องโยมพ่อง ไปฮอดไปกวาด กิ๋นแล้วขี่รถด้วยความคึกคะนองลืมตั๋ว กำขวดขว้างต๋ามถนนหนตาง บ่นึกละว่าเปิ้นจะเตียว เปิ้นจะไปเหยียบไปเยี่ยมใส่ บ่ฮู้ อันเนี้ย สิ่งตี้มาตี้ไปก็คือ บรรพชนเปิ้นแป๋งดีหื้อหมด ก็คือมีสติเฮานั่นละ ถ้าง่ายๆ นะ เอาเข้ามาใส่ตั๋ว คือมีสติ มีความเคารพนับถือยำเกรง ไปหั้นไปนี่ หื้อเกียรติซึ่งกั๋นและกั๋น ไปพักไปนอนไปจอดไปย้าง บ้านเปิ้นเมืองเปิ้น เข้าต๋ามตรอก ออกต๋ามประตู๋ เปิ้นมีกิจ สมมุติไปหั้นไปหั้น เปิ้นมีข้อระเบียบ อย่างจะไปพักไปจอดไปย้างตี้ไหน ต๋ามวัดก็ดี ต๋ามตี้ไหนก็ต๋าม แม้กระทั่งอย่างไปแอ่วไปพัก เปิ้นก็จะมีระเบียบของเปิ้นลอ ไปพักโฮมสเตย์กา ไปพักรีสอร์ทกาเนี่ย แม้เถิงแม้เฮาเสี้ยงสตางค์ก็จ้าง บ่ใจ้ว่ากู้เจ้าละลูก อี้บ่ใจ้นะ เปิ้นก็จะมีระเบียบแต่ละพื้นที่ ไปวัดก็เหมือนกั๋น ไปจอดไปพักวัดเปิ้น เปิ้นจะมีระเบียบห้ามส่งเสียงดัง ห้ามนำสุรา ห้ามนำนั่นนี่มา เถิงเปิ้นบ่ห้าม มันก็ตึงบ่เหมาะบ่เปิง ไปบ้านเปิ้น บ่ใจ้บ้านเฮา แม้กระทั่งบ้านเฮาก็เหมือนกั๋นเต๊อะ ก็ต้องมีสติ ก็ต้องมีศีลมีธรรม ก๋านปฏิบัติต่อกั๋น หื้อเกียรติต่อกั๋น ไปตี้หั้นก็ไปลามาไหว้ อย่างตะวา วันก่อนนี่เต๊อะ วันก่อน ตุ๊ลุง พร้อมกับลูกศิษย์ลูกหาก็ว่า โอ้ เมินละ บ่ได้ไปไหว้พระธาตุประจ๋ำปี๋เกิด วันก่อนวันตี้ 3 กะ ก็ปากั๋นออกวัดตั้งแต่ตี 5 ลวดเอาเล่าหื้อฟังเนาะ ตั้งแต่ตี 5 เดินตางเดินต้ากั๋นไป ไปไหว้พระธาตุเจ้าปี๋เกิดของลูกศิษย์ ทนายเปิ้นเกิดปี๋เสือ ก็ไปแวะไหว้พระธาตุเจ้าแฮ ไปถวายอะหยังต่างๆ หั้นเสร็จเรียบร้อยแล้วก็ อัน ไหว้พระไหว้เจ้าเวียนเทียนหยังเสร็จแล้ว ก็ไปต่อ ถวายหยังเสร็จ เนี่ย เฮาไปตี้ไหนก็ต้องไปจอดไปพักไปไหว้ จากนั้นก็มุ่งหน้าสู่จังหวัดน่าน ไปเถิงเมืองน่านก็ประมาณเตี้ยงแล้วกะ ก็เข้าไปไหว้พระธาตุปี๋เกิดของตุ๊ลุง พระธาตุเจ้แฮ้ง กราบไหว้เสร็จเรียบร้อยก็เวียนเทียน ถวายดอกไม้ธูปเทียน บริจาคปัจจัย เพราะเฮาตั้งใจ๋เนี่ยคือหลักๆ ตี้จะไปไหว้ ก็คือไปถวายพระธาตุเจ้าปี๋เกิด ไหว้พระไหว้เจ้าเสร็จเรียบร้อยแล้วก็ไปร่วมบุญศพหลวงปู่พระธรรมนันทโสภณ วัดจ๊างก๊ำ เมืองน่าน ไปตานนะ บ่ใจ้ไปฮับตานนะ ไปทำบุญตวยเปิ้น แวะทัศนศึกษาแอ่วผ่อบ้านผ่อเมืองเปิ้นตี้ในตั๋วเมือง เสร็จเรียบร้อยก็มุ่งตรงสู่อำเภอปัว จังหวัดน่าน อำเภอปัว ไปพักตี้อำเภอปัวปู้น ไปพักรีสอร์ทเนี่ย เดี๋ยวบกเข้ามาอย่างตี้บอกตะเกียนนะ ไปพักนี่จะไปพักวัดยังไปพักนะ ไปพักวัดก็เกรงใจ๋เปิ้น เปิ้นต้องมาดูแลปฏิสันถาร โอ้ หลวงป้อลุกเจียงใหม่มาก็จะเป๋นภาระเปิ้น บ่าเดี่ยวมันง่ายไปไหนอะ มีรีสอร์ท มีโฮมสเตย์ส่วนตั๋ว บ่ต้องเป๋นภาระเปิ้น เปิ้นตึงดูแล เฮาก็ไปเจ้า ห้องละ 700 ลูกศิษย์ห้อง ตุ๊เจ้าห้อง อันเนี้ย ก็บอกกล่าว ก็คือไปโทรไปบอกเปิ้นก่อนละ ขอไปพักหั้น เปิ้นกึ๊ดอย่างนั้นก็จ่ายต๋ามนั้นน่ะเนี่ย ไปเถิงเขาก็เปิดห้องละ เปิดห้อง เปิดหยังไปหื้อเรียบร้อย สบาย ลองบอก บ่บอกก็คือสุ่มเดาไปเซาะ มืดค่ำอะ มันบ่ตัน บ่ลกกุกเกะ อันเนี้ยย้อนเข้ามาเถิงเรื่องผีเจ้าตี้ มีกู้ตี้ ตึงคนตึงผี บอกกล่าวเรียบร้อย ก็ไปพัก ไปเถิงปู๊นก็พักจอด โอ้ แน่ อนุโมทนา น่าเล่าขานบอกต่อกั๋น อำเภอปัวนี่ เป๋นอำเภอตี้เปิ้นฮ้องว่าอะหยังอะ ระบบนิเวศ ระบบอะหยังต่างๆ อากาศสุดยอด เป๋นบ้านเป๋นเมืองตี้สงบ เป๋นป่าเป๋นเขา เปิ้นอยู่กับธรรมชาติ เป๋นไฮ่เป๋นนา โอ้ ม่วน มันบอกบ่ถูก หลายท่านหลายคนเปิ้นก็คงจะไป เกยไปละเนาะ แล้วก็ส่วนมากก็ตี้ท่องเที่ยวตี้นี่ก็จะเป๋นวัด หลายวัด โอ้ แต่ละวัดแต่ละวานี่เข้าไปนี่ม่วน อย่างวัดโก๋งเนี่ย ก็ไปตี้วัดโก๋งก็ ปะโธ่ อลังก๋านของเปิ้น ม่วนสะอาดสะอ้าน ไปต๋ามนั้น อันเนี้ย เจ้าตี้ เฮาไป เฮาไปไหว้ไปสาเปิ้น ตุ๊เจ้าพระนายเปิ้น หลวงป้อลุกไหนมา ลุกเจียงใหม่ เปิ้นก็ต้อนฮับปฏิสันถาร เหมือนอย่างเปิ้นมาบ้านเฮา อันนี้ก็คือเรื่องของเจ้าตี้ บ่ว่าผี บ่ว่าคน ว่าตี้ไหนเน่อ ญาติโยมตังหลาย ก็เอาไปประพฤติปฏิบัติ ลูกหลานเยาวชนคนดีตังหลายเน่อ ถ้าฟังตุ๊ลุงตวย ก็จะได้มีสติหวนปิ๊กขึ้นมาเน่อ จะไปเยียะหยังพะละพะลำไปเลย ของโบร่ำโบราณปื๊นบ้านล้านนาเฮาเนี่ย ฮักษาไว้ บ่หื้อมันสูญมันหายไป และตี้สำคัญเปิ้นสื่อไปเถิงก๋านอยู่ร่วมกั๋น เรื่องผีสางนางไม้ตี้เปิ้นเอามาเนี่ย เป๋นประกอบ บ่ใจ้ก้าผีอย่างเดียว มันพ่วงมาเถิงคนเฮาตวย ดังนั้นก็ฝากไว้เน่อ โอ้ เวลาก็ยังบ่โวยเนาะ ยังมีค้างแหมหลายผีอยู่เน่อ ติดต๋ามกั๋นไป เสียดายปี้น้องตางคลื่นสีขาว เฮาได้ฟังกั๋นเฉพาะวันปุ๊ด ตุ๊ลุงก็พยายาม ถ้าเป๋นวันปุ๊ดนี่ก็จะเอาเรื่องราวตี้มันจบภายในชั่วโมง มาอู้มาจ๋า เพราะว่าถ้าวันต่อไปมันมีโอกาส แต่ถ้าคลื่น 96 ก็ดี ของวัด ของมูลนิธิพระบรมธาตุดอยสุเทพเขาก็ดี แล้วก็คลื่นของวัดฝายหินเฮานี่ ได้ฟังตึงวันตึงวัน มันจะปะติดปะต่อกั๋นเนาะ วันนี้ด้วยเวลาจ๋ำกัด เหลือเวลาแถมหน้อย ก็จะได้อนุโมทนาประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลายก่อน ก็โดยเฉพาะตางคลื่นสีขาวเฮา ก็มีข่าวแจ้งหื้อกับญาติโยมตังหลายเนาะ อย่างตี้ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ดี นักจัดรายการตางคลื่นสีขาวเฮาได้ประชาสัมพันธ์ไปตลอด นั่นก็คือ ใก้จะเข้าพรรษาละ วันตี้ 1 สิงหานี้ก็จะเข้าพรรษาละ แล้วก็ปี๋นี้ ตางคลื่นวิทยุสีขาวเปื้อจาวประชาเฮาก็จะมีกิจกรรมหล่อเตียนพรรษาขึ้น เตียนพรรษาประจ๋ำปี๋ 2566 วัตถุประสงค์อันนึ่งก็คือเปื้อตี้จะสมทบทุนโฮงเฮียนตุ้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง แล้วก็บำรุงสถานีวิทยุเปื้อก๋านศึกษาวิทยา วิทยาลัยสงฆ์ลำปางตวย แล้วก็ร่วมแผ่นหล่อเตียนนี่ก็คือ ญาติโยมตังหลายสามารถฮ่วมเป๋นเจ้าภาพปู๋จาเตียน ปู๋จาแผ่น แผ่นขี้เผิ้งอะ แผ่นขี้เผิ้งนี่เป๋นรูปธรรมจักร แผ่นละ 20 บาท อันนี้เปิ้นจะเอาไปรวบรวม แล้วก็หล่อหลอมเตียน แล้วจากนั้นเปิ้นก็จะมีพิธี โดยพิธีหล่อเตียนนี้เปิ้นจะหล่อเก้าเล่มนะ วันตี้ 15 กรกฎาคม วันตี้ 15 กรกฎาคม ตี้วัดตุ้งโป่งเนาะ ตุ้งโป่งเมืองปาน ลำปาง ใผจะไปฮ่วมก็ไป วันตี้ 15 ตั้งแต่ 8 โมงเกิ่งเถิง 5 โมงแมลง อันนี้เป๋นก๋านทำบุญ แล้วก็ถวายเตียน เดินตางถวายเตียนในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ตี้วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง วันตี้ 13 สิงหา 13 สิงหา เวลา 14 นาฬิกา อันนี้ใผจะไห้จะฮอมจะฮ่วมบุญก็ ร่วมบุญกั๋นได้ ติดต่อสอบถามแจ้งความจำนงได้ตี้ต้านเจ้าจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้ หรือจะบริจาคโดยตรงผ่านตางธนาคาร หมายเลข 536 303 4255 536 303 4255 หมายเลขบัญชีของตางนี้ตางส่วนตางลำปางเนาะ ตุ๊ลุงก็นำมาย้ำเตือนหื้อญาติโยมตังหลาย แต่ตุ๊ลุงก็คงบ่ได้ไปฮ่วมกิจกรรมเหมือนเดิม เพราะศาสนกิจ ภารกิจก็หนักนะ ก็คงจะต้องร่วมโมทนาเป๋นปัจจัยไปตวยเปิ้น ขอบคุณทุกท่านตวย วกเข้ามาเถิงของวัดวังสิงห์คำ ของวัดวังสิงห์คำก็จะมีกิจกรรมงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกร้อยแปด ถวายตานต้นเงิน เปื้อสมทบสร้างกุฏิสงฆ์โฮงหลวงเนาะ ก๋ำหนดก๋านทำบุญวันเสาร์ตี้ 15 วันอาทิตย์ตี้ 16 แล้วก็วันจันทร์ตี้ 17 15 16 17 กรกฎาคมตี้จะเถิงนี้ ตั้งแต่เวลา 9 โมงไปจ๋นเถิงเตี้ยงคืนนะ เปิดโอกาสหื้อญาติโยมได้มาสละสลงสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอก ถวายตานตุง ถวายตานสะปะสะปัน ตลอดวันตลอดคืนเนาะ ต้านผู้ใดว่างเว้น โอ้ ตุ๊ลุงในวัง ตุ๊ลุงในวัง วัดวังสิงห์คำ เปิ้นหมั้นกั๋นไว้แล้ว มันอยู่ตี้ไหนตางใด ได้ยินก้าเสียง ตั๋วก็บ่หัน วัดก็บ่เกยไป เจิญเนาะ เจิญ ว่างเว้นก็เกาะกุมรุมลา อย่างตุ๊ลุงบอกไปเดี๋ยวมันง่าย บ่ต้องไปรอลูกรอหลานนะ รวมกลุ่ม อเมริกันแชร์ หารกั๋น เออ เฮาไปวัดวังสิงห์คำ บ่ได้ดิ่งตุ๊ลุงประกาศไปใส่ขันดอกนะ เออ อินทขิลก็บ่ได้ไป จะไปในวังนะ จวนกั๋นมา อยู่หั้นยังเหมารถมา เปิ้นตึงมาส่งแผวประตู๋วัดเพ ประตู๋โฮงเพ ลงรถเสร็จไป เปิ้นจะไปจอดนั่นก็เรื่องของเปิ้น กิ๋นข้าวตอนแล้วมาฮับอุ๊ยเน่อ หรือว่ารอนี่เน่อ ก็สุดแล้วแต่ เสร็จแล้วรถก็ไปส่งแผวบ้านปู้น หารกั๋น ไก๋หน่อยก็คน 100 กา คน 50 บาทกา จบ อี่น้อยไปส่งอันอี่แม่กั๋นเน่อ ตุ๊ลุงประกาศนะ วันตี้ 15 16 17 ใส่ขันดอกนะ อี่แม่จะไปตาน โอ้ บ่ได้ไป อี่แม่บ่ว่างเตื้อ งานก็หนัก เปิ้นบ่หื้อลา เออ จบข่าว บ่ได้มา นี่คือวิธี ใผจะฮ่วมเป๋นเจ้าภาพเน่อ สังฆตานถวายพระมหาเถระครูบาอาจ๋ารย์ 50 ชุด ชุดละ 2,500 บาท 2,500 ตึงสังตึงยอด จบในตี้เดียวกั๋น โอ้ หนักละไปตุ๊ลุง ใค่เอาชุดน้อย ก็เป๋นสังฆตานก็ชุดละ 500 บาทเน่อ 500 บาท ตี้เปิ้นจะถวายพระธาตุแล้วตุ๊ลุง อันนี้ก็จะมีดอกไม้ ดอกไม้ธูปเตียน มีผางผะตีบหลวง มีตุงปัจจัยแหมนึ่งตั๋ว อันนี้ถวายพระธาตุเจ้าเจดีย์ บ่ได้มาก็สามารถร่วมได้ชุดละ 299 บาท 300 อีกเต๊อะ อ่ะ ชุดละ 300 ส่วนต้นเงินตี้จะสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด อันนี้ก็ 999 หรือนะ มันทุกอย่างนะ มันมีหรือนะ ต๋ามเจตนาศรัทธา โอ้ แต่ละวัดแต่ละวา บักแบน นี่นะ จะโจมหาว่า ไม่ได้บัก ไม่ได้แบนเน่อ ก็บอกไป เฮามีเต้าใดก็ตานไป ทำแล้วจะไปหื้อมันเดือดร้อน อีหล้า กูขอสตางค์ กูจะไปตานตุ๊ลุง ดาอ่อนก็จะเดือดหาเมาะ เต้าตี้เฮามีได้ บ่มีแล้วตุ๊ลุง บ่มีก็ยกมือ 10 นิ้วตั้งหว่างคิ้วเกศาเน่อ ตั้งจิตอธิษฐานโมทนาบุญตวยกั๋นก็เป๋นบุญ บุญคือความสุขใจ๋ ถ้าหันว่า เออ เฮาปอมีปอกิ๋นปอใจ๊ ก็ทำไป บ่เดือดร้อนใผ เนี่ย บุญกุศลจะเกิดขึ้น ทำแล้วเดือดร้อนตั๋วเก่า เดือดร้อนคนอื่น ไม่ต้องทำนะ ยิ่งบ่าเดี่ยวซ้ำยิ่งอะหยังเนาะก็โจม ยิ่งมีเฟซมีไลน์เนี่ย ล่ำลาเปิ้นไปเดือดไปโจม จะไปโจม จะไปว่า เฮาบ่ตานใผก็ตึมบังคับ ว่าวัดไหนเนาะ ตุ๊ลุงบอกหื้อนะ ทุกวัดตี้เปิ้นบอก เฮาใค่ตานก็ตานไป บ่ตานก็แล้วไป บ่ต้องไปเอาไปวิเคราะห์วิจารณ์วิเจิญอย่างสัพพะคนบ่าเดี่ยวนี้นะ อันตี้มาวิเคราะห์วิจารณ์มันก็ตึงบ่ตาน เออ อันตี้เปิ้นตานเปิ้นก็ตึงบ่วิเคราะห์วิจารณ์ มันกลับตาลปัตร ลองไปผ่อเด้อ บ่าเดี่ยวมันสัพพะ นะ อะหยังก็ต๋าม นี่ฝากไว้กับญาติโยมตังหลายตวย ถ้าจะฮ้ายจะฮอมก็แจ้งเข้ามา ตุ๊ลุงก็จะได้บอกเบอร์บอกหยัง แต่ถ้ามาได้ก็ดีเนาะ ฮ้ายฮอมกั๋นไป ก็ก่อนตี้จะตั๊กตายตังบ้านตังจอง เวลาก็เวย ขออนุญาตตั๊กตายตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เจริญปอนโยมสุปราณี รูมา โยมสุปราณี รูมา ร้องวัวแดงสันก๋ำแปง เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิวเนาะ เจริญปอนโยมแม่กาบแก้ว คำเปง เจริญปอนโยมแม่ปราณี พยัคฆไคหพล กราบสาธุเจ้า เจริญปอนเนาะ เจริญปอนโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนโยมชิดชบา ไหว้สาเจ้า เจริญปอน แล้วก็โยมตู่ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม เจริญปอน พิทาจารย์ชื่อดังล้านนา ภาคเหนือ ปี้หนานนิสม เตปิน ไออยู่ ขะลงขะลงอยู่ เดี๋ยวก่อน ฟั่งทะเลาะหาแลเตี้ย ใจ๋เย็นๆ ยังบ่ฮับเตื้อโทรศัพท์ ก่ำลังอู้ตางหน้าจออยู่ สองรอบละแม่ยังก่อนเนี่ย เจริญปอนโยมยายเพลิน เปื้อนเกษตร เจริญปอนโยม อะหยังเนี่ย สิงห์วัน ถ้าจะแม่น เดี๋ยวก่อน แม่ลำพันธ์ เตชะเขต ใจ๋เย็นๆ ฟังก่อนเนี่ย เปิ้นว่ากำเดียวก็ตะแลสามรอบละ นะ เปิ้นหื้อโทรบ่โทร กำเปิ้นว่าฟังเตื้อก็ตะแล ตะแล ตะแล ลึกนะ ลึกตึงลึงนี่มันตึงปอๆ กั๋นนะ ก็เดี๋ยวหื้อโทรบ่โทร ระวังเนาะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ ก่ำลังฮับชมอยู่นะ เพราะว่าตุ๊ลุงสวกกั๋น เวลาเปิ้นหื้อโทรบ่โทร ดักปิ้ง เวลาเปิ้นก่ำลังอู้ก็ตะแล ตะแล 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 อ้าว พร้อมแล้ว อ้าว เข้ามา 0817836540 เข้ามาได้ ของแม่ อะหยังเนี่ย รำพันธ์ เตชะเขต อ้าว เข้ามา สามรอบตะกี้ละเปิด เอาเข้ามาเลย แม่รำพันธ์ เตชะเขต ฟังอยู่ไหม ตอนนี้โล่งละ เอาเข้ามา นะ ดักปิ้ง เนี่ย คนเฒ่าเนาะ บ่ว่าเปิ้น ขอบคุณโยมแม่เพ็ญศรี อินทจักร นะ โยมแม่เพ็ญศรี อินทจักร บ้านป่าห้า หลงขอดเป้า ร่วมโมทนาบุญ ถวายพระธาตุเจ้าหนึ่งชุด แล้วก็โยมเฉิดฉาย อุ่นเรือน โยมจิราพร อะหยังเนี่ย กันทวัง หนึ่งชุดเนาะ สาธุ เจริญปอนโยมป้อเลี้ยง ฮัลโหล ฮัลโหลครู อีละนึมาแล้ว ลูกเมืองน่านมาแล้ว เออ กันว่าจะหลับลุก จะหลับลุกขวายๆ เออ วันนี้วันปูด ดีอกดีใจ๋เน้อ มาพร้อมลูกทนายแล้วเนาะ เรียบร้อย เออ เรียบร้อยแล้วเนาะ โอ้ย มีขนมมาฝากหลายอันหลายอย่างด้วยเน้อ ไปชาร์จแบตเตอรี่ ชาร์จแบตเตอรี่ ตอนนี้เต็มแล้ว มาเดี๋ยว จะลองไปหาได้วันพูกด้วยครับ อ๋อ ได้ ได้ ครับ ไหว้สาครับ อนุโมทนาป้อเลี้ยงเน้อ สาธุ บุญฮักษา เจ้าสามการฮักษาท่านพระครูเน้อ ใก้ก๋านใก้งานมาติ๊กๆ ไหว้สาครับ สาธุ ขอบคุณโยมป้อเลี้ยง โอ้ เป๋นห่วงเป๋นหามติดต๋ามตลอด เอา ป้อหนานว่าใด เอา เออ ติดต๋ามฟังอยู่นี่ครับ สาธุ ขอบคุณป้อหนานเน้อ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอหื้อตุ๊ลุงได้อยู่ดีมีสุข อายุมั่นยืนยาว ไปละคอยกระดูกกระหลานไปนะครับ สาธุครับ ตะวาก็ไปแอ่วเมืองน่าน ก่ำลังปิ๊กมานี่ เออ สาธุ บุญฮักษาเน้อ ขอบคุณโยมป้อหนานประเสริฐ จากเมืองน่าน บ่ฮู้ว่าบ้านหยังบ่ฮู้ บ้านเมืองน่าน ตะวาไป ก็เฮาก็ไปเมืองน่าน 2 วัน เออ ถ้าเปิ้นถ้าอยู่ห่างจากวัดจักกำ เพราะว่าในตั๋วเมือง ตะวาไปไหว้ศพมาอย่างตี้บอก บรรยากาศเมืองน่านนี่ โอ้ สักวันจะปาป้อเลี้ยงไปนะ เออ ปาป้อเลี้ยงไปเลี้ยงไปแอ่วสักคืนสองคืน ป้อ ถ้าป้อเลี้ยงไปนี่จะลืมวังสีคำละ ลืมอยู่แล้วเนาะบ้านเฮา แต่บ้านเปิ้น โอ้ มันม่วนนะ มันบรรยากาศ ถ้าเอาบรรยากาศธรรมชาตินี่เนาะ มันจะไปผ่อตึกรามบ้านช่องนะ เมืองน่านนี่ตึกใหญ่ๆ บ่ค่อยมี ก็แม่นั่นตะกี้มีไหนอะ แม่ลำพันธ์ ลำเพลินเนี่ยมีไหนอะ สามรอบก่อนนะ เปิดหื้อมันโถดักปิ้งอะ มาแหละ แม่ลำพันธ์ เตชะเขต ได้ยินอยู่ก่อ ก็โทรเข้ามาเลยเด้อ เปิดสายละ เจริญปอน นางสาวสมทรง ว่าใดเจ้า ฟังอยู่นะเจ้า เจ้า เจ้า โด ไปเปิดวิทยุดังกะ บ่ได้ยินหยึกๆ หยักๆ เอาสาธุอนุโมทนา เอาเป๋นว่าถ้ามันรบกวนหยึกๆ หยักๆ ก็สาธุขอบคุณ เวลาจะอู้โทรศัพท์นะ ขอเมตตาหรี่วิทยุลงเหียหน้อย แล้วก็อู้เน่อ จะไปเปิดวิทยุหยึกๆ แล้วฟังเสียงตุ๊ลุงตางวิทยุแล้วมาอู้ตางโทรศัพท์นะ มันสื่อสารกั๋นไม่รู้เรื่อง มันจ๋า คือเสียงเนี่ยมันจะไปบนห้องระบบอินเทอร์เน็ตเนี่ย อินเทอร์เน็ต แต่ตุ๊ลุงฮัลโหลนี่ กว่ามันจะไปออกวิทยุฮัลโหลอะ กว่าอี่แม่จะฟังฮัลโหล ปิ๊กเข้ามาฮัลโหล ไปเป๋น 5 นาที เวลาสื่อสารกั๋นบ่ฮู้ เวลาถ้ามันติด จ๋ำไว้เน่อ จ๋ำไว้ ถ้าจะเปียโทรศัพท์เข้ามากด กด กด กดเสร็จก็เอาโทรศัพท์มาแนบหู ถ้ากำเมือคือเอามาตบข้างหูอะ แล้วก็ฟังจากโทรศัพท์เพ่ จะไปฟังวิทยุเตื้อ ถ้ามันดังแล้วก็หรี่ อันนั้นมันจะได้ยิน ถ้าไปฟังวิทยุโดยฟังโทรศัพท์ตั๋วนี้บ่ฮู้เรื่อง เอา 2 นาทีสุดท้าย เจริญปอน นางสาวอัญชลี คำกิติ เจ้า ไปตี้ไหนจะหลายวันบ่ได้ยินเสียงเจ้า ไปชาร์จแบตเตอรี่เมืองน่าน อ๋อ ม่วนก่อเจ้า เออ ไปไหว้พระปี๋เกิด ลวดไปผ่อปุ้น ไปนอนปัวปุ้น โอ้ ไปกิ๋นข้าวซอยเมืองปัวปุ้น โอ้ ถ้าจะม่วนเนาะ เออ บ่ สุดยอดบรรยากาศ วันหน้าก็ปาญาติโยมมาเตียวเตอะกะ โอ้ ไปหลายเต๊ก็บ่ฮู้มัน เออ นึกว่าจัดทัวร์ปาญาติโยม เออ บ่ฮู้ ไปส่วนตั๋ว เจ้า ส่วนตั๋ว นี่ม่วนดี เออ สัก 2-3 วันจะเข้าไปทำบุญขันดอกนั่นเนอะ บ่เป๋นหยัง ถ้าบ่เจอก็บ่เป๋นหยัง ไม่เป็นไร เออ มาเลย เจ้า ช่วงนี้ตุ๊ลุงไปชาร์จแบตเตอรี่มาเปื้อเตรียมงานเนี่ย อ๋อ น่ากะ เจ้า ขึ้นล่อง ขึ้นล่อง เจ้า ยิ่งใก้เข้ามาก็ยิ่งงานนัก สาธุเน่อ ขอบคุณเจ้า ขอบคุณโยมปี้อัญชลี คำกิติ จัดทัวร์ จัดทัวร์นี่นะ มันบ่ใจ้นี่นะ บ่ต้องฮับผิดชอบเปิ้น แล้วมันอย่างตุ๊ลุงไป บ่ใจ้บ่านี้นะ มันเป๋นภาระไปดูแลเปิ้นนะ เฮาบ่เป๋นส่วนตั๋วแหมเมาะ ถ้าจะจัดก็คือต้องสละความเป๋นส่วนตั๋ว ดูแลญาติโยมเปิ้น ก็สักวันก่อน บ่ได้ ว่าเล่นบ่ได้ สักวันก็จะจัดอยู่ เออ ไปแอ่ว เฮาไปทัศนะไปผ่อก่อนกั๋นเนาะ ไปแอ่วผ่อแล้วก็นี่ อ้าว สายสุดท้าย แหมหน้อย เจริญปอน เออ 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 ก็เยียะว่า ก็เขาบ่เลี้ยงหรอก เขาจะไปเซาะกิ๋นเมืองน่านปู้นกะแม่ เออ อี่แม่บ่มาส่งโลก เฮาจะไปเซาะตางเมืองน่านปู้นกะ เออ เออ ยังบ่เอาย่าง ยังบ่เอาย่าง หื้อมันจะใส่ติ่ง เอาย่างหื้อมันได้ เนาะ บ่ได้ก็เป๋น มันติ่งปาดออกมา ถ้ามันเป๋นเนี่ย ปาดออกมาย่างน่ะ มันอยู่นี่กะ ยังมันเปิ้น ตัดออกมาย่างน่ะ ถ้าจะลำ สาธุ สาธุ อนุโมทนา โอ้ เล่นบ่ได้ ใส่ติ่ง ใส่เติ่ง มันมีสะปะนะ เอ้า เวลาหมด หมดเวลาละ อู้ไปก็ม่วนไป เดี๋ยวใผบ่ตันได้อู้หลังไมค์ วันนี้กราบขอบพระคุณท่านผู้อำนวยการทุกสถานีเน่อ ขอบคุณอนุโมทนา เอฟซี แฟนรายการทุกท่านตี้หื้อกำลังใจ๋ติดต๋ามฮับชมฮับฟังตวย ขอบคุณญาติโยมตี้ได้ร่วมโมทนาบุญกับตางวัดวังสิงห์คำเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง